大家好，我是桑普，欢迎大家来到桑普论证这个节目。我们继续关注47人案件，希望大家继续 subscribe YouTube Patreon 能够这个帮助台湾香港协会的事务。你都希望呢看完广告 comment like share subscribe YouTube 和 Patreon 之余呢，亦都是利用 Superfans Function 呢赞助和火金给本人，多谢各位。我们今天呢就讲47人案，已经第11日的审讯了。咁我哋知道咧，今日嘅審訊嘅重點咧，就係個關於共謀者原則嘅問題。最尾發現咧，原來控方咧壓咗嗰班人接近兩年時間，而且應該係超過兩年時間，竟然去到今時今日都講唔出個檢控基礎點乜？呢個唔係我講嘅，係法官講嘅。你連法官都講得好清楚，連檢控基礎係乜嘢都講唔清楚。或者是说你检控的事实根据是什么，已讲不清楚。他们就说，喂，播放的所有片段，无论是什么新西啊、新东啊、九西啊、九东啊，讲到这片段所有的东西，讲过每一句说话都是证据，都是支持控方的检控证据。哇，那这个就很奇怪的，难道咳一声，这些都是检控证据？咁你要讲清楚，究竟成段嘢里面你要检控人哋，你要屈人哋，都屈得有谱啲啊？边一句话，边一个字，边个人喺边个时候，边一个地方讲嘅边一句话系你嘅检控证据啊嘛？今时今日冇啊，喂，播晒俾你睇噶啦，吓，日日播，月月播，年年播，播俾你睇，嗰啲就系检控证据啦。所有嘢都系呢个就系控方嗰啲口硬无耻嘅讲法。咁究竟呢样嘢？是怎么样的一回事呢？今天的法庭的审讯究竟发生了什么的事实呢？我这一次跟大家很简单去回顾一下。串谋颠覆，根据庭刊的报道，串谋颠覆国家政权罪，16人否认控罪受审。在20号，即今天，在西九龙裁判法院暂代高等法院踏入第11日的审讯。控方证人计划认罪的欧乐轩，今天第6日作供了。又出来了。OK?即係如果好，我知道好多嘅網友都覺得話，即係佢唔係呢個即係驗仔啊，佢唔係呢個督灰啊，佢被控方去揀作證人，控方證人去作證，以證明咧控方同佢早已經達成嘅協議在先。之後佢交俾法庭，法庭出個 summons 佢一定要到庭作供，出庭作供，而佢出庭嘅表現成為佢會唔會成為污點證人？或者特赦证人的重要的准则。今时今日他会不会成为污点证人 ,tainted witness, 可以减刑达二分之一，就是看他怎样看他什么表现。今天第6日作供，欧乐轩的最大的破坏性就是将一些应该保密的内容讲出来，将一些47人以外的人士捅出来。即叫做他自己没有良心的谴责，他觉得这些是爆事实。OK? 但其实这件事极坏，你睇到47人其他嘅被告对佢嘅反应，甚至无论喺罗冠聪嘅 Facebook 嘅贴文，大家谂一谂，反思一下，有好多人认为佢唔系义五啊，佢唔系坏蛋咁嘅，唔好讲坏蛋义五嘅，即系话佢做呢件事系咪错？系咪佢就为咗自己保存自己，就讲一啲咧违心嘅说话？违心的说话没问题，认罪都没问题，但你不要咬人。我觉得一个基本的原则，就是你今天认罪讲违心的说话没问题。即是我知道你刑格细之后，你要争取减刑，你在这个范围里面争取。但你不是说要督人对争取自己减刑，我们要鼓励这件事，绝对不可以认同。这个是我一贯的准则。那么欧轩第6日作供，庭上继续播放选举论坛片段，何桂南的代表大状要求控方表明依赖哪些被告言论作出指控。那这个很好的 Trevor Bill 是何桂南的代表大状。他就说，喂，控方你依据哪些言论，不是所有的东西，是不是哪些言论作出指控。喂，法官都要写判决书的嘛。判决书都说哪些言论，不是说所有的东西。今日法官的判决书写晒成全部嘅嘢，而控方亦都唔会俾法官去拣。咁你提出指控，你要讲出你嘅理据系啲乜嘢嘢？喺边个地方、边一个话、边一个人讲边一个话、边个地方
講出的哪一個詞語、哪一個句子是你的檢控基礎。OK， 主控周天恒表示會依賴所有言論就攬炒，隨即被法官李雲騰質疑 ：If they only said hello, it cannot be evidence, isn't it？ 如果被告只係講你好，咁唔係證據噶嘛？係咪唔係咩？咁樣話，佢講你好都係證據，咁你起碼你呢樣嘢係荒謬啦，係咪？辯方亦都質疑審訊踏入第11日，何桂南已經被還押兩年。咁啊 ，Trevor Bell 就係咁樣去講 ：Is the prosecution seriously saying that they don't know what is their case？ 難道控方係喺度認真咁講？控方唔清楚佢哋嘅指控咩？啊，即係呢個係基本嘅問題啦。唔通控方都唔知道佢指控乜嘢咩？即係的確唔知道指控乜。呢個係一個政治嘅法律，而佢哋做嘅一種打壓嘅行動，佢哋唔理嘅攬炒。OK， 周天恆，香港嘅歷史罪案博物館未來一定有呢個名稱。呢、这個叫做副刑事檢控之專員周天恆，上個禮拜五喺庭上確認，除了依賴被告論壇上嘅發言指控佢哋嘅自身之外，亦會依賴呢個共謀者原則 （co-conspirator rule）， 用有關發言指控其他被告。咁即係話咧，你先係摘取所有呢啲片段入邊有啲發言，跟住用呢啲發言咧嚟攬炒曬咁多個人。咁、那個問題就係話，你用邊啲發言啊嘛？搞咗兩年啦。人哋已經運咗兩年啦，你周天恆好忙係咪？好忙係咪？好忙係咪咧？運你兩年夠忙啦嘛，係咪啊？你咪講清楚，你用啲乜嘢嘅理據去質人哋，連咁都唔做。可見呢班咁嘅檢控專員，所有律政司啲咁嘅刑事檢控人員，係咁下流、卑鄙、污糟、邋遢、卑鄙、賤格。佢哋所做嘅事完全係違背於天地良心，落地獄啦你！今日朝早播放新界东选举片段之前，何桂南嘅代表大律师 Trevor Bell 就要求控方先表明会依赖其他被告论坛上嘅边啲言论去指控何桂南。你话要咩共谋者原则嘛？即系一人讲嘅嘢就全部揽炒。咁就问啦，嗱，我 Trevor Bell 就系呢个何桂南嘅辩护律师、辩护大状。咁我要搞清楚，你系依据其他人讲嘅咩说话嚟指控何桂南？咁呢个 fair 嘅 question 啊嘛，啱唔啱？咁啊，周天恒就话咧，控方已经表明立场，将会依赖众被告嘅行为及宣言 acts and declarations 证明本案串谋计划。今日法官李云腾关注咧，就系、是、控方只系确认咗会用其他被告言论作指控，但冇表明会用咩嘅言论噶。周天恒就一度質疑是不是必須要向辯方表明，李雲騰法官文言就說 You always have to identify， 你一向都必須表明 Even before the trial you should have a pretty good idea， 即使開審之前你都應該已經好想清楚究竟會依賴什麼言論。李雲騰就說控方至少表明會依賴哪些被告的哪些言論，這個很重要嘛，是不是？咁起碼李雲騰都有基本嘅邏輯嘅，但係當然啦，最後尾呢個結論已經寫在牆上，好清楚噶啦。而呢樣嘢嘅目的係乜嘢？李雲騰嘅法官點解講呢啲嘢？為咗方便佢寫判決書啊嘛。喂，你講清楚嘅，咁我咪知道要抄邊一段邊一句嚟成為我判決書判決有罪嘅根據咯。你都唔做功課，有冇搞錯啊？踢俾我做，呢個只不過係咧呢班咁嘅流羅分工裏面咧。喂，應該是由周天恒做的事，你不要踢給李雲騰做嘛，簡單來說就是這樣。OK？ 並不是有人責心人口。OK？ 周天恒回應就說，基本上論壇上所有被告言論都會依賴，李雲騰法官就質疑，If they only said hello, it cannot be evidence, isn't it？ 今引來庭上的笑聲，周天恒繼續就說，審訊現在仍在舉證階段。咁啊，何桂南嘅大狀咧 ，Trevor Bell 就話咧，今日已經審訊第11日，佢嘅當事人何桂南已經被還押兩年。Is the prosecution seriously saying that they don't know what is their case？ 難道控方而家認真咁講，佢哋
唔清楚佢哋嘅指控咩？兩年啦，你壓咗人哋兩年，將一個人關押冇自由兩年啦，斷絕同外界即係社交媒體、手機正常嘅往來兩年啦，呢個係嚴重嘅對人身自由嘅剝奪。你唔好話俾我知你唔知道你嘅 case 係啲乜嘢，即係你唔好話俾我知你都唔知道點樣檢控，你檢控基礎係啲乜嘢，你完全唔知道，係咪？周天能表示會喺陳詞階段表明李運騰法官不同意。乜陳詞階段表明？你開案嘅時候就要講清楚，根據邊一句話講清楚呢件咁嘅事。強調辯方需要知道指控基礎，先至能夠考慮盤問內容，會唔會傳召證人等事項，繼而作出反對。所以我根據呢樣嘢可以肯定咧，呢單案唔止審九十日。呢單案如果佢都未 prepare， 係故意唔 prepare， 跟住就係話拖時間 drag on。代表陳志全嘅大律師馬維坤，即係阿萬必嘅大律師馬維坤，亦都堅持要求控方喺進入辯方盤問階段前表明有關立場。周天恒咧最終同意會喺盤問前表明呢個立場。OK， 你喺 interrogation， 你喺即係盤問嘅時候之前 ，examination cross examination 之前，必定要將呢一個有關嘅立場講清楚，即係你個檢控嘅根據點樣要講清楚。此外，法官陳慶偉同埋李運騰亦都提醒控方，理應表明所使用嘅串謀計劃最早係邊個時候開始，以及各被告邊個時候加入有關計劃。時間啊嘛，時間、人物、地點，地點喺香港啦。OK， 時間、人物講清楚，係乜嘢 ？What？Who 呢啲全部要搞清楚，你唔讲清楚，你检控系冇基础嘅。即系控方原来搞呢个 case 大阵仗，搞咗两年，乜嘢功课都冇做过，空枪上阵，空言指控，血口喷人，就系不知所谓。控方开始播放咧，大概1小时56分钟嘅新界东民主派初选选举论坛片段，论坛就喺2020年6月28日喺苹果日报大楼录制嘅。由王杰慧主持，出席者就包括咗杨岳桥啦、梁国雄啦、林景南啦、林卓廷、陈志全、周嘉诚、何桂林、范国威、刘永康、柯耀林、吕志恒、李之容、黎泽明、黎明泽啊、黎明泽同埋李志宏噶。当中咧，梁国雄即系长毛啦，林卓廷啦、阿婷啦、陈志全、万必、周嘉诚、柯耀林同埋。何桂南咧係本案不認罪嘅被告，咁呢樣嘢已經講得好清楚，所以呢件事非常荒謬。咁第二單案件我哋需要講一下嘅咧，就係關於黎智英案。呢單案件係好需要咧，大家去了解嚇，因為咧黎智英咧係今日嘅入品嚇，因為一傳媒嘅創辦人黎智英聘用英國御用大律師 Tim Owen 喺國安法中代表抗辯。獲得高院原訟庭同埋上訴庭批准，咁啊，律政司上訴被中院駁回，其後人大作出第七次嘅釋法。咁啊，黎智英咧就喺上個禮拜五，唔係今日，上個禮拜五17日咧，入禀高等法院，要求律政司宣布人大釋法不影響中院原訟庭同埋上訴庭批准佢聘用。英國御用大律師 Tim Owen 的決定，又或要求法庭就黎智英能否聘用 Tim Owen 或其他海外大律師代表抗辯一事，按國安法第47条向行政長官申請證明書，以澄清 Tim Owen 參與呢個案件係咪涉及國家安全。咁啊，即係話咧，佢有兩個 prongs 嘅，一個咧就係話咧，要求咧律政司宣布人大釋法唔影響中院、原訟庭、上訴庭批准佢聘用呢個 Tim Owen 啊，咁或者被衛嘅一種聲明就要求咧，法庭係就黎智英能唔能夠聘用 Tim Owen 或者其他海外大律師抗辯一事，按照基本法第47条。向行政長官申請證明書，證明 Tim Owen 參與呢個案件係咪涉及國家安全？根據司法
機構網頁顯示案件現時未有聆訊日期，入品而未排期。OK， 咁係咪排期咧？咁啊，一直要睇啲法庭嘅記者咧，去觀察有關嘅一啲詳情啦。你話有冇勝訴機會？覺得基本上冇嘅。OK， 我知道好多終審法院喺1997年之後嘅判決咧，都已經反覆咁樣講明噶啦。人大釋法就係中院就不會咧去干預。人大釋法視同咧約束法庭判決嘅標準，而人大釋法亦都有溯及效力，因為佢唔係咧立法，佢係釋法。釋法就解釋一條喺1997年早已經已經施行嘅基本法，用咁嘅方式做。但問題就喺呢個位啦，嗱呢個位咧就係特別嘅地方，就係成件事一個 loophole 嘅所在，大家好少會明白。就係如果再發言法嘅話咧，佢釋法嘅話係釋一個叫做國安法，佢唔係釋基本法。國安法係邊個時候施行？2020年6月30日開始施行。咁你釋嘅法律就係乜嘢咧？如果你咁樣釋法咧，會導致到之前如果有任何案件係用到海外律師嘅話咧，全部都要 no。咁呢一單係咪首例咧？呢個需要講清楚。第二樣嘢就係話，你釋嘅國安法原來不得聘用海外大律師，就係咧國安法嘅原來已經規定咗嘅嘢噶啦。你講到咁，咁啊顯然到你成件事根本上係塗脂抹粉為政權撐腰咯。法律係不溯及既往嘅，遊戲規則可以隨時搬龍門，而搬得咁難睇，就要法庭承受呢個難睇嘅結果。我諗就係黎智英先生最重要嘅嘢。所以你話律政司會唔會宣布人大釋法唔影響中院原訟庭上訴庭批准佢聘用 Tim Owen 嘅決定呢？人大釋法已經講得好清楚，自2020年6月30日開始，即係佢溯及既往去到生效國安法嗰日啦，唔係基本法，國安法嗰日啦，就已經唔可以咧聘用呢個外國律師噶啦。咁啊基本上就係佢冇咁嘅效力，因為佢成個釋法嘅內容就話咧踢俾香港嘅呢個。國安法第47条機關是必須要由呢個行政長官出具證明書嘅，得唔得？行政長官出具證明書得，但而家唔出具證明書，即係叫做喺呢個地方度逗留。咁如果法庭呢個審判黎智英嘅法庭唔去就按照國安法第47条向行政長官申請證明書，澄清 Tim Owen 參啲與呢案件係咪涉及國家安全嘅話咧？咁咧就基本上就一直咁樣拖落去，佢希望有個了結。我諗黎智英先生亦都唔會即係呢個地方度諗住佢會有任何嘅勝訴嘅希望，但佢嘅目的就要彰顯香港嘅司法不義、香港嘅法治凋零係幾咁清晰、幾咁明白，係俾全世界睇到呢個結果。而家今時今日，人大就係咧有報琵琶邊半遮面，就唔係話。黎智英你不可以找 Tim Owen， 他就说这个问题交给香港特区，自己人斩自己人，总之你按照我国安法第47条，行政长官出具证明书你自己搞。但是香港不人又立又不敢做事， OK， 那变成这件事是离流状态，黎智英先生就要个了断，搞清楚呢究竟是不是真的要出具这个证明书，你白纸黑字，他们白纸黑字写明黎智英不准聘用 Tim Owen 或所有海外的大律师去代表抗辩。他要黎智英先生清晰写明这一点，清晰要讲，要这个法庭白纸黑字讲出这一点，那他才有一个很重要的基础，讲明给全世界知究竟什么事，究竟发生什么事。所以这个就是他的目的。原告人为黎智英，是被告人是律政司。入品状话黎智英要求律政司宣布全国人大常委会就国安法第14条和47条作出的解释，不会影响终审法院、高院原讼庭和上诉庭批准他聘用英国御用大律师 Tim Owen 的决定。当然这个是即不会成功，但他为什么要这样做，刚刚讲的目的给大家听。黎智英又表明另一個選項就是法庭就黎智英能不能夠聘用 Tim Owen 或者其他海外大律狀代表抗辯一事咧，
按香港國安法第47條向行政長官申請證明書 Certification 證明書。而黎智英希望澄清的問題包括，在黎智英國安案件中被認可及承認的辯方大律師 Tim Oven 參與該案是否涉及國家安全，另外在該案中是否有其他不合本地全面執業資格的辯方海外大律師參與這個案件會涉及國家安全。大家記得人大去年的12月30日38次會議根據香港國安法第14條和47條作出所謂的解釋，指香港維護國家安全委員會有權對是否涉及國安問題作出判斷和決定，決定具有可執行的法律效力，而香港國安委作出的決定不受司法覆核，以及香港法院在審理危害國家安全的犯罪案件中遇到有關問題是否涉及國家安全，或者有關證據材料是否涉及國家秘密的認定問題，應向行政長官提出並取得行政長官就該問題發出的證明書。而不具有香港特區全面執業資格的海外律師是否可以擔任危害國家安全犯罪案件的辯護人或者訴訟代理人，是屬於國安法第47條所規定的需要認定的問題，應當取得行政長官發出的證明書。所以就要個證明書咯，就今日你哋呢班人唔好以為呢釋法之後就 the case is closed, not yet there, 要你哋你要斬嘛，我哋就要你哋呢啲人留下歷史嘅污名。道理好清楚，行政長官、國安委同埋所有呢啲律政司都要留下歷史嘅污名。你要做共產黨白手套，你就唔好拖，要做就做。OK， 呢一個就係佢嘅目的。我諗呢樣嘢大家都希望佢一切順利，但我知道前景未必樂觀。咁但係我哋希望為佢祈禱，亦都希望為所有香港大監獄裏面、小監獄裏面所生存、所奮鬥嘅人、所努力、所堅持嘅人咧，去祝福。呢個係我哋必定要通過頻道去發表呢個關注，希望大家煥發更多人有呢個關注。OK。時間差不多，下一集再講其他議題。